วิทยุก็บ่มีปัญหา คะแนนจะไปขะลึ่งขะลั่งตึ้งๆ ตั้งๆ เนาะ ถ้าแม่บั้งแม่บั้งเนี่ย เออ จ๋ำเป๋นได้ปิดอะเนาะ สถานีวิทยุนี่ได้ปิดอะ แต่ว่าตกมาดีๆ ตกดีตกงามอย่างอี้นี่ มีปัญหานะ ศรัทธาญาติโยมต้านตังหลาย เอ้า ปิ๊กมาก็คงจะตอบกำถามตี้ป้อหลวงน้อยเนาะ ป้อหลวงน้อยเปิ้นถาม เรื่องความเปียรสี่อย่าง เปียรสี่อย่างวะ ญาติโยมตังหลาย ความเปียรนี่เปิ้นฮ้องว่าสัมปทานนะ สัมปทานสี่ ในหลักใหญ่ใจ๋ความเปิ้นนะ ความเปียรสี่อย่าง ความเปียรสี่อย่างนี่มีความเพียรชอบ ความเปียรตี้ยิ่งใหญ่ สัมปทานสี่ หนึ่ง สังวรประทาน สอง ปหานประทาน สาม ภาวนาประทาน สี่ อนุรักขณาประทาน อธิบายความหมายเหียก่อนเนาะ แล้วเฮาก้อยมาขยายความ อธิบายความหมายสังวรประทานอันตี้นึ่งนี่ ความเปียรอะหยังอะ เปียรอย่างใด อันนี้เปียรยับยั้งบาปอกุศลตี้ยังบ่เกิดขึ้น ก็บ่หื้อมันเกิด อันตี้นึ่งนี่นะ อันตี้สอง ปหานประทาน เพียรละบาปอกุศลตี้เกิดขึ้นแล้ว สาม ภาวนาประทาน ภาวนาประทานก็คือ เปียรทำกุศลตี้ยังบ่เกิด ก็ทำหื้อมันเกิด อันตี้สี่ อนุรักขณาประทาน เปียรฮักษากุศลธรรมตี้เกิดขึ้นแล้ว หื้อตั้งมั่น หื้อมั่นคง หื้อเจริญยิ่งๆ ขึ้นไป หื้อมันดีขึ้นไป หื้อมันแน่นขึ้นไปแถม ฮักษามันไว้ สังคมเฮาบ่าเดี่ยวนี้มันเปลี่ยนแปลงไปอย่างรวดเร็ว แต่ก่อนนี่เป๋นภาคก๋านเกษตร ต่อมาก็เป๋นภาคอุตสาหกรรมเนาะ อุตสาหกรรมจากเกษตรดั้งเดิมตี้เกยใจ๊คนปลูก ใจ๊ควายไถ ไถนา บ่าเดี่ยวก็มาเปลี่ยนเป๋นก๋านใจ๊เครื่องจักร ปลูกนา หว่านข้าว ไถนา ใจ๊เครื่องจักรเข้ามา ก็มีโรงงานมาตั้งนัก ถมต้งถมนา ก๋ายเป๋นโกดังซื้อครัว ก๋ายเป๋นโกดังแปรรูปผลิตภัณฑ์ก๋านเกษตร อันนี้ก็ภาคอุตสาหกรรมเข้ามา สังเกตแต่ก่อนนี่ บ้านจองเฮาก็โล่งลึ้งเนาะ บ่าเดี่ยวนี้ก็ โอ้ เต๋มไปด้วยตึกราบ้านจ้อง บางทีจื้อตังบนบ่ใจ้เป๋นภาษาไทยนะ เป๋นตั๋วจีน ภาษาจีน ภาษาฝรั่ง ตั๋วไทยก็ห้อยต๊ายน้อยๆ อันนั้นก็แสดงว่าคนตี้เปิ้นมาแป๋งนะ เปิ้นเป๋นจีน เปิ้นเป๋นฝรั่งนี่นะ ต่อมาบ่าเดี่ยวนี้เฮาตังหลายมันเป๋นยุคดิจิตอลนะ อย่างญาติโยมเขาฟังรายก๋านวิทยุนี่ก็เข้าสู่ยุคเทคโนโลยี ยุคดิจิตอล ก็คืออาตมานั่งอยู่ดอยหล่อเพ่ ก็ใจ๊เทคโนโลยีอินเทอร์เน็ตนี่กะ แต่ก่อนเฮาฟังวิทยุเฮาก็อยู่ใผอยู่มัน กุ้มใผกุ้มมัน แต่บ่าเดี่ยวนี้เฮาฟังกั๋นไปได้ฟังหลายตี้เนาะ กั๋นเดียว อย่างตะคืนนี้ก็ฟังหลวงป้อเมืองฝางเนี่ย วันนี้วันเสาร์ก็ฟังพระคุณเจ้าแต่ละต๋นแต่ละองค์ไปสลับสับเปลี่ยนกั๋นมา โทรศัพท์ แต่ก่อนนี้เฮาเป๋นระบบกดปุ่ม โทรอย่างเดียว ฮับอย่างเดียว บ่าเดี่ยวนี้มีหั้นหมด ถ่ายรูปก็ได้ ถ่ายบ่าเดี่ยวนี้ ส่งบ่าเดี่ยวเนี้ย อันนี้เปิ้นฮ้องว่ายุคดิจิตอล มันดิจิตอลนะ ทีวีก็ทีวีดิจิตอลนี่เนาะ โทรศัพท์ก็ดิจิตอล เออ อะหยังเป๋นดิจิตอลหมด ต่อไปเมินไปเมินไปก็จะถอยหลังมาหาเมาะ ถอยหลังมา เดี๋ยวนี้ยุคดิจิตอลมันก็เริ่มตี้จะอิ่มไปกำน้อย ถอยหลังปิ๊กมาก็จะเป๋นภาคก๋านเกษตรแถม เอาไปมาคนก็ใค่ผ่อเปิ้น ทำนาแบบบ่าเก่าเอ๊ะ เอาไปมาซออะหยังตี้เป๋นบ่าเก่าบ่าเก่า รถถีบพ่องรถเครื่องเนี่ย เฮาสังเกตผ่อละอ่อนวัยรุ่น ใจ๊เตียวก็ปิ๊กมา เตียวยังบ่าเก่าหำมะ ใจ๊เตียว เครื่องนุ่งห่มเนี่ย รถเครื่องกาเนี่ย ย้อนปิ๊กมาใจ๊บ่าเก่าโบราณ นะ ญาติโยมต้านตังหลาย อย่างใดก็ต๋าม พระพุทธศาสนาของเฮาก็ถือว่าเป๋นจุดสำคัญของชีวิต คือก๋านพัฒนาน่ะ พัฒนาจิตใจ๋ จุดสูงสุดของพุทธศาสนาคือก๋านได้เพาะบ่มจ๋นเป๋นอุปนิสัยไปในตางกุศล ฉะนั้น สัมปทาน นะ ประธานตึงสี่อย่างเนี่ย ความเปียรตึงสี่อย่าง มาจากศัพท์อยู่สองกำ ถ้าเป๋นคุณมหาตังหลาย เปิ้นก็จะว่า สัมมาบวกประธาน นะ ถ้ารวมกั๋นเปิ้นก็ว่าเป๋นสัมมัปปธาน หรือว่าสัมมาประธาน ความหมายอันเดียวกั๋น สัมมาแป๋ว่าดี แป๋ว่าชอบ ประธานนี่แป๋ว่าความเปียร จะเป๋นวิริยะก็ได้ แต่ในตี้นี้เอาประธานแป๋ว่าความเปียร นะ ความเปียรสี่อย่าง ความเปียรตี้ต่อเนื่องบ่ลดบ่ละ ความเปียรทำยิ่งๆ ขึ้นไป นะ ญาติโยมตังหลาย อันนี้เป๋นความเปียร นะ ถ้าจะปอมีเวลานี่ โอ้ จะเอามาอู้กั๋นม่วน นะ สังวรประธาน ได้แก่ความเปียรอย่างใดตี้ยกตั๋วอย่างหื้อญาติโยมเขาฟังไปตะกี้ ก็คือเปียรระวังบ่หื้อบาปกรรมมันเกิดขึ้นในใจ๋เฮา ถ้าในขั้นของก๋านปฏิบัตินี่ เปิ้นจะสอนหื้อปลูกฝังความปอใจ๋ในก๋านสำรวมระวัง เปื้อบ่หื้อบาปนั้นเกิดขึ้นในใจ๋ของเฮา สำรวมอะหยังอะ อินทรีย์นี่ สำรวมอินทรีย์ อินทรีย์ในตี้นี้ก็คือต๋า หู จมูก ลิ้น ก๋าย ใจ๋ เวลาหัน เวลาได้ยิน เวลาได้กลิ่น เวลาลิ้มรสถูกต้องสัมผัสธรรมารมณ์ ก๋านปฏิบัตินี่เฮาต้องอาศัยความเปียร ความพยายาม ทำหื้อต่อเนื่อง สำรวมระวัง ฮักษาใจ๋ของเฮาหื้ออยู่ในฐานะของก๋านสำรวมระวัง อันนี้เปิ้นฮ้องว่าสังวรประธาน ปหานประธาน เปียรละบาปอกุศลตี้เกิดขึ้นแล้ว นะ ทำใจ๋ของเฮาเนี่ย หื้อมันละ ทำฉันทะหื้อมันเกิด พยายามประคับประคองจิตหื้อตั้งมั่น เปื้อจะละอกุศลตี้มันเกิดขึ้น อันตี้สาม ภาวนาประธาน เพียรทำกุศลตี้ยังบ่เกิดขึ้นก็หื้อเกิดขึ้นเหีย เมื่อเกิดขึ้นแล้วก็เข้าสู่ข้อตี้สี่ ก็ต้องฮักษาไว้ ประคับประคองไว้ นะ ญาติโยมต้านตังหลาย อย่างใดก็ต๋าม อย่างใดก็ต๋าม สัมมัปปธานสี่นี่ก็คือความมุ่งมั่นในก๋านทำความดีความชอบ ความเปียร นะ เป๋นองค์ธรรมอันนึ่ง นะ เป๋นองค์ธรรมอันนึ่ง ญาติโยมตังหลาย ในก๋านปฏิบัติ นะ ถ้ามีเวลาปอก็เอามาอู้กั๋นได้แหมนักอยู่ แต่ผ่อเวลาแล้วเหลือแถม 17 นาทีเต้าอั้นเนาะ วันพูกเฮาก็มาฟังกั๋นต่อเนาะ ญาติโยม วันพูกนี่นะ วันพูกนี่ก็จะได้เอาธรรมะมาอู้หื้อญาติโยมเขาตังหลายได้ฟังกั๋นแถมวัน วันพูกนี้ เวลาเดียวกั๋นเนี่ยเนาะ 6 โมง กิ๋นข้าวน้ำข้าวแลงแล้วก็ไหลมาเลย ไหลวิทยุมาท่านี้เลยเนาะ ญาติโยม ตังเวียงป่าเป้าเจียงฮายก็ไหลมาท่านี้ 94.5 ตังจอมตอง เวียงหนองล่อง บ้านโฮ่ง ดอยหล่อ บ้านทา ป่าซางนี่ก็ไหลมา ศรัทธาญาติโยมตังหลายตี้ 98.75 สันป่าตองก็ได้ยินพ่องนะ ท่านผู้ฟังญาติโยมท่านตังหลาย ต่อไปนี้ก็จะเป๋นก๋านฟังญาติโยมเป๋นช่วงสุดท้ายแหมประมาณ 15 นาที กำเดียวก็จะตัดเข้ารายก๋านอื่น วันนี้วันเสาร์ก็คงจะเป๋นท่านพระครูปริยัติรัตนโชติ หรือว่าท่านพระมหาเสาแก้ว เปิ้นอยู่วัดฮ่องกู่ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เมื่อวันพฤหัสบดีตี้ผ่านมาท่านก็ดำเนินรายก๋านจัดแตนหลวงป้อ ท่านพระครูนิวิฐศีลสังวร วัดห้างต่ำ วันนี้ก็เป๋นวาระ เป๋นโอกาส เป๋นเวลาของต้านเนาะ 0998366322 0998366322 อ้าว ฮับสายก่อนเนาะ เจริญปอน กราบไหว้สาเจ้า อ้าว ว่าจะใดแม่แก้ว ฝนตกก่อตังบ้านปู๊น ตก ตกมาเจ้า แต่เจ้าตกมาก เดี๋ยวนี้ เดี๋ยวนี้เย็นละบ่ หยุดละกะ เจ้า นี่เย็นละ ตก แม่แก้ววังเหนือ สบายดีเนาะ เจ้า สบายดีแล้ว โอ้ ดีละกะ บุญฮักษา เจ้า บุญฮักษาเน่อ นี่นะ บุญฮักษาแต๊นี่ ฟังธรรมะเนี่ย สาธุ 6 โมงเนี่ยจ้ะ กิ๋นข้าวตวย ฟังตวย เออ โมทนา เจ้า อันผู้ก็มาแถม เจริญปอน เจริญปอน เจ้า ติดแล้ว เออ ไหว้สาเจ้า ได้ยินกะเจ้า เอาอู้เลย อยู่ไหน อยู่บ้านป่าแงะเจ้า ป่าแงะกะ อ๋อ เจ้า ป่าแงะ ป่าซางนี่นะ เออ บ้านป่าแงะ บ้านเนี่ยจ้ะ บ้านครูบา ได้ยินชัดดีก่อนี่ เจ้า ชัดดีกะ ฝนเย็นละกะ เย็นละเจ้า เออ เย็นดี ตกหนักขนาดนั้น โอ้ ม่วนนะเนาะ น้ำปะฮวงกะ เจ้า จุ่มเย็นดีนะ กำลังหาสบายเนี่ย อ๋อ เป๋นหยังแม่ หืม อันงูสวัสดิ์อะ ดีขึ้นแล้วบ่ เจ้า เออ ยุบ 7 ยุบ วัน 8 วันละ หายละ ยุบแล้วเนาะ เจ้า เออ ตั้งหน้า สาธุ โอ้ เฮาเว้นของแสลงเต๊อะเนาะ เจ้า ถ้ากิ๋นของแสลงมันตึงไปอะ ถ้าว่าเฮา เออ แม่เนี่ยจะไปบอกเออ กันของกิ๋นเนาะ ของหมักของดองนี่นะ ป๋าเนื้อป๋าหนังของหมักของดองนี่ โอ้ บ่ได้ อันนั้นน่ะ เป๋นจิ๊นเป๋นเสิกนี่ ได้ ปลูกผักกิ๋นกะ เออ เจ้า ดีละ เดี๋ยว ดีละเนาะ โมทนา อันอยู่ตี้อาหารก๋านกิ๋นนะ โรคเหล่านี้ โอ้ ท่านสมานก็ดีขึ้นแล้วเนาะ เจริญปอน จากตี้ไหน ชัดดี ชัดดี ชัดแจ๋วเลย ชัดดี ปอซิงกะ ครับ วันนี้เป๋นอันใด นิมิตหมายอันใด ปอซิง หลายแก้ว อ๋อ สายแจ๋ว ชัดแจ๋ว สายแจ๋วแล้วก็ได้ดึงเสาขึ้นก่อ ฮะ ได้ยินเสียงเล็กน้อย วิทยุชัดแจ๋ว อยู่ต่างฟังอะเนาะ เออ ดีแล้ว ดี ยินดีเน่อ ป้อสะอิ้ง อ๋อ อันนี้เป๋นหลายปี๋แล้วบ่โทรมานี่ ป้อสะอิ้ง 0998366322 แม่สายบัว เจ้า สายบัว เมืองพาน เดี๋ยวนี้หยุดแล้วบ่ หยุดแล้วเจ้า ตกมาหลายรอบหลายห่าแล้วกะ แต่ตกบ่หนักเจ้า เออ หมอกปอดีเนาะ เจ้า จุ่มเย็นได้ รอนี่ก็หมอกไก่หล่นได้แม่ เดี๋ยวนี้เอียนละ เดี๋ยวนี้หยุดแล้ว เอียนแล้ว เจ้า อยู่ดีมีสุขเน่อ แม่สายบัว เจ้า ไหว้สาเจ้า โควิดก็ดีขึ้น เปิ้นก็วันตี้ 1 เนี่ยเปิ้นจะปลดล็อกแล้วเหรอ เปิ้นจะคลายแล้วเหรอ เจริญปอน เจ้า จากตี้ไหน จากนาน้อยเจ้า โอ้ นาน้อย ได้ยินอยู่เนาะ เจ้า ได้ยินอยู่เจ้า อ๋อ บ้านหยังนี่ แม่ อยู่นาน้อย บ้านเจียงของเจ้า อ๋อ เจียงของ เจ้า อ๋อ เป๋นต๋ำบลกะ ต๋ำบลเจียงของกะ ต๋ำบล ต๋ำบลเจียงของ อำเภอ ต๋ำบลนาน้อย น่ะ จังหวัดน่านเจ้า ต๋ำบลเจียงของ ถ้าไปเจียงฮายเปิ้นเป๋นอำเภอเนาะ เจ้า แต่ถ้าเมืองน่านนี่เป๋นต๋ำบลว่ะ ฟังตลอดเนาะ เจ้า ยินดี ฟังตลอดเจ้า ขอบคุณต้านพระครูเปิ้นตวยนะเนาะ ต้านพระครูสุจินต์เนี่ย ได้ไปแอ่วหากั๋นหมดละ เจ้า เจ้า โมทนา เจ้า เจริญปอน กราบไหว้สาพระอาจารย์ เจ้า อ้าว แม่ไล แม่ไล เจ้า ฟังอยู่ แม่ไล บ้านสันทราย รอบต้นก็บ่ตัน รอบแรกนะ รอบแรกโทรบ่ตันเนาะ จนกั๋นเจ้า เจ้า ฟังกั๋นหลายโล ตังเวียงป่าเป้า ฟังกั๋นเจ้า แม่ก็ฟังกั๋นน่ะละ ถ้าเปิ้นบ่โทรบ่ติดอะกะ อาจ๋ารย์ โอ้ เต้งโทรเอากา ไล่แม่แล้ว เมื่อเจ๊าแนวนะ โด ได้บ่าเดี่ยวเนี่ย ได้บ่าเดี่ยวเนี่ย ได้หลายรอบแล้ว โทรกดหลายรอบเนาะ โอ้โห กดหลายรอบขนาด อันมือถือบ่ฮ้อนอยู่ เออ โมทนาเน่อ เจ้า กราบไหว้สา แม่ไล เจ้า อันนี้เปิ้นอยู่สันทราย สันทราย เวียงป่าเป้าปู๊น ตำบลป่างิ้ว 0998366322 อ้าว เจริญปอน ไหว้สาเจ้า อ้าว มาแล้วคนบ้านไก๋ มาแล้ว มาแล้ว วางสายมาได้ก็มีคนไก๋หมดเนาะ แม่นนะกา มันโทรมาตอนเปิ้นนะกา ดักแซบนี่กา เจ้า ได้ยินทีก่อนี่ บ้านยายอ้วน ฮะ ได้ยินชัดดีก่อ ชัดเจนดีเจ้า 98.75 นี่นะ เจ้า ดีขึ้นมานักก่อแม่ โอ้ ดีขึ้นมานัก ดีขึ้นมานัก โอ้ เจ้า ดีกว่าตึงวันเนาะ เจ้า เออ ได้ดึงเสาขึ้นนักก่อ บ่ได้ดึงเจ้า ได้ดึงเสาแล้วเนาะ เออ พอดีแล้วเนาะ กำนี้เนาะ เจ้า พอดีแล้ว โมทนา เจ้า ยายอ้วน เจ้า ยายอ้วน อันนี้ เออ อีกกะ ใก้โทรมาบอกกั๋นพ่อง ไหว้สา ท่านพระครูครับ อ๋อ อันนี้เมืองน่านปู๊นนี่เนาะ ครับ น่าน คนเดิมนะครับ ป้อหนานประเสริฐ ท่านครูประจ๋ำครับ ได้ยินเสียงเกือบวันนี้ ป้อหนาน นี่โทรแล้วบ่ใค่ติดกั๋น ท่านครูครับ อ๋อ สายมันหลายเนาะ ครับ สายมันจนกั๋นหลาย ครับ ยินดีเน่อ ป้อหนาน ครับ ครับ ติดต๋ามรับฟังประจ๋ำทุกวัน สาธุ ทุกวันตลอดครับ บ่มีก๋านขาดครับ อ๋อ เจริญปอน เจริญปอน เจ้า ปิดวิทยุก่อนเน่อแม่ เจ้า เจ้า อยู่ตี้ไหน อยู่ตี้ไหน นั่น ดักแซบ อยู่ตี้ไหน อยู่ อันจังหวัดน่าน อำเภอนาน้อย บ้านเจียงของเจ้า เจียงของเนาะ เออ เออ เจียงของป่าสักเจ้า เออ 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 ฟังสถานีนาน้อยนี่กะ เจ้า โอ้ ม่วน แต่เฮาได้ยินบ้านนั่นบ้านนี่โทรมาเนาะ เออ ม่วนเจ้า เออ ฟังตึงวันเนาะ อุ้ย ประจ๋ำเนาะ เจ้า ตึงวันนะเจ้า อุ้ย จื้อหยัง จื้อแม่สีคำเจ้า แม่สีคำ อายุเต้าใด อายุ 80 โอ้ ปีแล้วเจ้า 80 ป๋ายแล้ว กิ๋นข้าวแลงเรียบร้อยแล้วเนาะ อุ้ย เจ้า แลงมาก็เปิดวิทยุฟังเนาะ เออ นอนฟัง เปิดวิทยุฟัง ค่ำมาก็ฟัง อยู่นี่นะเจ้าค่ะ มีความสุขตังใจ๋แต๊ เจ้า เจ๊ามาก็ได้ยินเนาะ เจ๊ามาก็ได้ยิน ค่ำมาก็ได้ยินเนาะเจ้าเนาะ วันพูกก็ฟังกั๋นแถมเน่อ เจ้า เจ้า อยู่ดีมีสุขแม่สีคำ เจ้า ไหว้สาเจ้า สาธุ เออ อันนี้อยู่นาน้อยปู๊นพุ้นเนาะ แต่กี้นี่อันอยู่เวียงป่าเป้าเนาะ สดไปเมืองน่านปู๊นพุ้นเนาะ นี่ ต่อไปจะตี้ไหนม่วนเน่อ อันนี้ จากเมืองน่านแล้วจะไปไหนหา เจริญปอน รอบสอง มาสันป่าตองเนาะ ยาย จ๋นแม่บุญเป๋นป้อยหลงสถานีเฮาได้ละ ดัง ชัดดีขนาด แจ๋วแหววเลย แจ๋วแหววเลย สลองเลย เป๋นป้อยหลงสถานี เป่งแล้ว ไปเลย เป่งเจ้งแล้วอีก นี่ได้ฟ้อนขัวตานน่ะเนาะ นี่ได้เอาอันคลื่นสีขาวไปฟ้อนกั๋นยังกำ ถ้าแป๋งเปิ้นได้ยินก็บ่ม่วน เปิ้นได้ยินนี่ก็ดีแล้ว ก็ได้ยิน ก็ได้ยินชัดอะ โทรมาวันเนี้ย เออ อดบ่ได้ก็ อดบ่ได้ก็ เนี่ย อดบ่ได้ต้องโทรมา ก็เตื้อดักปิ้ง เออ วันนี้ได้ยินแล้วก็ต้องโทรบอก เออ โทรบอกก่อน ไหว้สาเนอะเจ้า พระครู ต้องโทรบอกหื้อกั๋น ก็มาอั้นบ่ฮู้ อั้นก็มืดตึ๊ก อาตมาก็บ่ฮู้ ถ้าญาติโยมโทรมาบอกอีกก็ดี เอาหื้อได้เหียโหลเอาเนาะ เพราะว่าบ่าเดี่ยวนี้ทุ่ม 55 ฮับแหมสองสาย เดี๋ยวก็สรุปจบก็ลากั๋นก็คงปอดี พรุ่งมาเจ๊าก็ปะกั๋นแถมใหม่ เจริญปอน จากแม่สาเจ้า จากแม่หลวงเนาะ เจ้า ได้ยินทีก็ นั่น ฟังตี้ไหนก็ได้เลยครับเนี่ย ต้องเสียงตอบฮับอย่างอี้ก่อน เจ้า เออ ต้องได้แบบไปต๋ามตี้จุดมันบ่ได้ต๋ามว่าในวางไหนได้หมดอะ เตียวก๋ายก็บ่หายแล้วเนาะ เจ้า เออ ดีกว่าทุกวันก่อแม่ เจ้า ดีขึ้นกว่าตึงวันเนาะ ดีขึ้นกว่าตึงวัน ถ้าหื้อคะแนนเต๋ม 10 นี่ หื้อเต้าใด เต็มได้ ฮะ เต็มเลยเจ้า หื้อ 11 วันนี้เต็มเลยวันเนี้ย หื้อเต็มเนาะ เออ เออ คะแนนเต๋ม 10 นี่หื้อ 11 ว่ะ เออ เจ้า อนุโมทนา เออ อีกอะ เจ้า เจ้า ใก้ฮิมนี่ตรงโทรบอกพ่องกะ อันนี้แม่หลวงเปิ้นอยู่หนองผาขาวนี่มันได้ 0998366322 เอาสุดท้ายจะไปตกตี้ไหน ตกเจียงฮายก็ตกเจียงใหม่ ตกละปูน ตกเมืองน่านก็ว่าตกดอยหล่อ ดอยหล่อนี่ก็มีบ่หลายแอ เปิ้นได้โทรบอกหื้อฟังอย่างเดียวอะ วิทยุดับก็เดือดอะ วิทยุดังก็ดักอะ เออ โทรบอกกะ อันไปฮู้ได้จัดรายก๋าน ใผฟัง ฟังได้ยินที บ่ได้ยินที แป๋งไปได้สี่รอบแล้วนะ แป๋งสี่รอบแล้วนะโยมนะ อันนี้เฮาจะทดลองไปแหมสักเกิ่งเดือนเนาะ แหมเกิ่งเดือนก็จะปรับขึ้น ปรับปรุงแหมนิ้ว แล้วก็กั๋นนั้นก็สมบูรณ์แล้วนะ อ้าว โอ้ แจ๋งยาวแหมน้อยนะโยม เมาอู้แล้วบ่ได้หลับ หลับก่อนเนาะ อ้าว เจริญปอน เจริญปอน ติดแล้ว เจริญปอนเน้อ เอ้ย จ๋าเจ้า โอ้ อยู่ตี้ไหน แม่สวยเจ้า โอ้ สดไปอำเภอแม่สวยปู้น ตำบลป่าแดด อำเภอแม่สวยเจ้า อ๋อ บ้านใหม่เจริญ ตำบลป่าแดดเนาะ เจ้า ได้ยินชัดเจนเนาะ เจ้า โอ้ มีแต่เจ้าอะเจ้า แน่นอนนะ 94.5 ฝนตกก่อแม่สวยปู้น เจ้า ตกอยู่เจ้า เย็นละก้าเดี๋ยวนี้ เจ้า เอิ้นละเจ้า เออ ยินดีเน้อ เจ้า สาธุ เจ้า อินดูป่ะนะ แถมมา อ่ะ เจริญปอน สายตะกี้ 596 เจ้า กราบนมัสการเจ้า จากตี้ไหน แม่จัน อ๋อ แปงงิ้วเนาะ ติดห้าเตื้อเดียวนี่แหละ โอ้ กดแหละ กดห้าครั้งมาติดเดี๋ยวนี้ ติดห้าเตื้อตี้บ่ติดเนี่ยมันนับ เออ โอ้ ติดแล้วมันได้ฮับนี่ เย็นขนาดละ โอ้ ม่วน เย็นม่วนดีนะเนาะ เจ้า เจ้า โมทนาเน้อ สาธุ สาธุ เอา อินดู ได้เหตุ 14 อ๋อ เจริญปอน แม่จ๋าเจ้า อ้าว สุดท้ายแล้วกั๋นนี่ จากตี้ไหน เจ้า รอบสองเริ่มแม่แสงล่า วังเจริญเจ้า แม่แสงล่า วังเจริญ เอา ฝนตกก่อปู้น เอียนละแม่